Okay, so first of all, I'm not here following any dimensions like original model అనేది ఎలా క్రియేట్ చేయాలనేది నేను మీకు తర్వాత చూపిస్తాను. ఫస్ట్ ఆఫ్ ఆల్ ఐఎమ్ క్రియేటింగ్ సమ్ ర్యాండమ్ మోడల్ లైక్ ఎగ్జాక్ట్ అన్ని డైమెన్షన్స్ ఫాలో అవ్వను, కొన్ని డైమెన్షన్స్ మాత్రమే ఫాలో అవుతాను, బట్ ద ప్రాసెస్ విల్ బి సేమ్. ఓకే, సో రైట్ నౌ డిజైనింగ్ సాల్వ్ వర్క్స్ మీకు ఐడియా ఉండొచ్చు. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ సి ఫైల్ న్యూ పార్ట్ అని సెలెక్ట్ చేసుకుంటే ఇందాక వచ్చినట్టు విండో వచ్చేస్తుంది. తర్వాత స్కెచ్ అని సెలెక్ట్ చేసుకొని ఈ స్కెచ్ గీసేసుకున్నాం. ఓకే, దీని డైమెన్షన్స్ అనేది ఇక్కడ మెన్షన్ చేశాను 12 mm అని. ఓకే, దెన్ ఎక్స్ట్రూడ్ ఇట్. ఓకే, బిఫోర్ గోయింగ్ టు ఎక్స్ట్రూజన్ ఫస్ట్ ఆఫ్ ఆల్ ఈ స్కెచర్ అనేది కొన్ని కండిషన్స్ ఫాలో అవ్వాలి. ఏంటా కండిషన్స్? ఈ స్కెచర్ అనేది కంప్లీట్గా క్లోజ్ అయి ఉండాలి, ఓపెన్ హ్యాండ్స్ ఉండకూడదు, ఓవర్ ల్యాప్స్ ఉండకూడదు. సపోజ్ యువర్ స్కెచ్ షుడ్ నాట్ లైక్ దిస్. ఓకే, దిస్ ఇస్ కాల్డ్ ఓవర్లాపింగ్. ఈ లైన్స్ అనేవి ఓవర్లాపింగ్ అవుతాయి, ఇది మాత్రమే క్లోజ్డ్ ఎండ్స్. ఓకే, అట్ ద సేమ్ టైం ఇవన్నీ మీకు కండిషన్స్ అనేవి ఫాలో అవ్వాలి. ఇప్పుడు ఇది కంప్లీట్గా అన్ని సెక్షన్స్ అన్ని కండిషన్స్ ఫాలో అవుతుంది. ఎప్పుడైతే మనకి ఏరియా ఇలా ఫిల్ అవుతుందో అప్పుడు అన్ని కండిషన్స్ని ఫాలో అవుతుంది మీనింగ్. సో ఇప్పుడు మనకి ఏరియా ఫిల్ అవుతుంటే ఇది కండిషన్స్ ఫాలో అవుతుంది. దట్ మీన్స్ యూ ఆర్ రెడీ టు కన్వర్ట్ ఇట్ టు 3D ఆబ్జెక్ట్. ఓకే, సెలెక్ట్ ద features, extrude, and select whatever the dimension you want, 100, whatever the dimension you want. So very length 70. Okay, and make it symmetric. That means the both sides you want same distance from center plane. Okay, now what I'm going to do here, I'm using this curves helix అని యూజ్ చేస్తున్నాను. బిఫోర్ దట్ హెలిక్స్కి ఒక సర్కిల్ ఉండాలి. సో ఆల్రెడీ ఇందాక క్రియేట్ చేసుకున్న స్కెచర్కి ఇంకొక సర్కిల్ అనేది ఇన్సర్ట్ చేయండి. ఓకే, జస్ట్ స్కెచ్ మాత్రమే ఇన్సర్ట్ చేసి ఎగ్జిట్ అయిపోండి. ఓకే, నౌ ఇప్పుడు ఏం చేయాలి? కర్వ్ అనేది సెలెక్ట్ చేసుకొని హెలిక్స్. ఓకే, ఇది రివర్స్ డైరెక్షన్లో వస్తుంది. చేంజ్ ద డైరెక్షన్, రివర్స్ డైరెక్షన్ పైకి వస్తుంది. అండ్ ఎంటర్ పిచ్ వాల్యూ, లైక్ హౌ మచ్ పిచ్ యూ వాంట్, 15 సపోజ్. ఓకే, అండ్ నెంబర్ ఆఫ్ రెవల్యూషన్స్ ఎన్ని మీకు, సపోజ్ 1.5 రెవల్యూషన్స్. ఓకే, ఫర్ ఎగ్జాంపుల్ ఇలా చేసుకున్న తర్వాత ఓకే చేసాం. ఓకే, మీకు ఓన్లీ పిచ్ వాల్యూ మాత్రమే ఉందనుకుంటే యూ కెన్ గో విత్ దట్. అదర్వైజ్ యూ కెన్ చేంజ్ ద వేరియబుల్స్ హియర్. హైట్ అండ్ పే రెవల్యూషన్, హైట్ అండ్ పిచ్ అండ్ స్పైరల్, యూ కెన్ చేంజ్ ఇట్ అకౌంట్ యువర్ మీకున్న వాల్యూస్ ప్రకారంగా యూ కెన్ యూజ్ ఇట్. మనకు పిచ్ అండ్ రెవల్యూషన్ సరిపోతుంది. ఓకే, నా స్వీప్ ఆప్షన్ ఉంటుంది కదా, ఇప్పుడు ఇది ఒక స్పైరల్ లాగా క్రియేట్ చేపిస్తాం మనం. ఒక ఆర్క్ అనేది క్రియేట్ చేసావు. నో వాట్ యూ వాంట్ టు డూ, యూ వాంట్ టు క్రియేట్ ఏ వన్ కట్ దేర్. సో సెలెక్ట్ ఏ ప్లేన్, and select the arc and select center any point. ఓకే, ఇక్కడ ఒక పాయింట్ అనేది క్రియేట్ చేసుకున్నాం. దీని మీద మీకు కావాల్సిన స్కెచ్ అనేది క్రియేట్ చేయాలి. ఓకే, నౌ స్కెచ్ అగైన్ ఆన్ దిస్. ఇందాక మీకు డౌట్ రావచ్చు, సార్ మీరు ఫస్ట్ చెప్పినప్పుడు కండిషన్స్ ఫాలో అవ్వాలని చెప్పారు, ఇక్కడ కండిషన్స్ ఫాలో అవ్వట్లేదు ఏంటి? ఇందాక గీసిన సర్కిల్కి కండిషన్ ఫాలో అవ్వాలని చెప్పారు, ఇక్కడ మన ఇచ్చిన ఆర్క్ ఎందుకు ఫాలో అవ్వట్లేదు అంటే, ఎప్పుడైతే స్వీప్ ఆప్షన్ వాడుతున్నారో ఆ స్వీప్ ఆప్షన్ వాడుతున్నప్పుడు ఫస్ట్ గీసిన పాత్ అనేది ఐదర్ ఇట్ వుడ్ బి క్లోజ్ ఆర్ ఓపెన్ అని ఉన్నా ప్రాబ్లం లేదు. క్లోజ్ ఉన్నా పర్లేదు, ఓపెన్ ఉన్నా పర్లేదు. బట్ ద క్రాస్ సెక్షన్, ఇప్పుడు ఏదైతే మీరు క్రాస్ సెక్షన్ క్రియేట్ చేస్తున్నారో దిస్ షుడ్ బి మెయింటైన్ ద సేమ్ కండిషన్స్. ఓకే, ఇది గుర్తుపెట్టుకోండి. ఓకే, అండ్ ఇది అయిపోయిన తర్వాత జస్ట్ క్లోజ్ ద ఎగ్జిట్ ద విండో అండ్ అగైన్ సెలెక్ట్ దిస్ స్వీప్ కట్. స్వీప్ కట్లో ఫస్ట్ ఆఫ్ ఆల్ సర్కిల్ సెలెక్ట్ అయిపోయింది. సర్కిల్ ఇన్ ద సెన్స్ క్రాస్ సెక్షన్ సెలెక్ట్ అయిపోయింది. నౌ సెలెక్ట్ ద ఆర్క్. ఓకే, కట్ ఇట్. ఓకే, ఆర్క్ అనేది కట్ అయిపోయింది. ఇది మల్టిపుల్ టైమ్స్ రావాలంటే యూ హ్యావ్ టు యూజ్ దిస్ circular pattern. Okay, select about this axis, how many points, how many objects you want? 6. Okay, this is your object. ఓకే, ఇదే దాన్ని నేను ఇప్పుడు మీకు చూపిస్తాను. మా ఒరిజినల్ మోడల్ అనేది ఎలా చేద్దామని చూపిస్తాను రివర్స్లో. ఓకే, see milling tools, which part? First of all, rectangular model. See, this is your rectangular object. నేను ఇదేం చేశాను ఫస్ట్ నుంచి మీకు చూపిస్తాను. ఫస్ట్ బాస్ స్కెచర్లో I have made like this, same 12 mm. ఓకే, ఇది ఎక్స్ట్రూజన్ లెంత్ ఎంత? 80 mm. Okay, and next one again I have created helix. Similar case, sketch అనేది క్రియేట్ చేసుకున్నాం. తర్వాత హెలిక్స్ అనేది ఇలా వచ్చింది. ఎంత? రెవల్యూషన్ వచ్చేసి 0.75, పిచ్ ఇస్ 40 పిచ్ తోని 0.75 రెవల్యూషన్స్ తోని క్రియేట్ చేసావు. ఓకే, అండ్ నెక్స్ట్ వన్ సేమ్ వే క్రియేట్ ఏ ప్లేన్ దేర్, స్వీప్ కట్.
this is your sweep cut, and here you have generated a rectangular box. Okay, and దాన్ని కట్ చేసి సపోజ్ కట్ చేసి చూపిస్తే ఇలా వస్తుంది ఫస్ట్ కట్ అనేది. ఓకే, దీన్ని మనం ఏం చేస్తాం, నెక్స్ట్ వన్ సర్క్యులర్ ప్యాటర్న్ మల్టిపుల్ టైమ్స్ 6 టైమ్స్ సెలెక్ట్ చేసుకున్నాం. అలా ఇందాక చూపించినట్టుగా సర్క్యులర్ 6 టైమ్స్. ఓకే, దెన్ ఆఫ్టర్ సెలెక్ట్ సెకండ్ ప్లేన్. సారీ, ఈ తర్వాత నేను కొంచెం చిన్నగా ఇది ఈ టూల్ ఒరిజినల్ టూల్ ఇంత ఉండకూడదు కదా, సో కొంచెం ఎక్స్టెన్షన్ అనేది యాడ్ చేసుకున్నాం. అగైన్ ఎక్స్ట్రూడ్ బాస్ అనేది, సో 15 డయా పెట్టుకున్నాం పైనకి వచ్చేసి. సో అగైన్ కొంచెం చాంఫర్, కొంచెం కటింగ్స్ ఎడ్జెస్ అవన్నీ చేసేసుకొని స్మూత్ ఎడ్జెస్ని ఫినిష్ చేసుకొని కట్ చేసుకున్నాం. ఈ చాంఫర్ అండ్ ఫిల్లెట్స్ వచ్చేసి ఇక్కడ ఉంటాయి. ఓకే, దీంట్లో ఉంటాయి, మనకి వాడుకోవడానికి యూజ్ చేసుకోవచ్చు. ఓకే, సో this is what a rectangular model. The similar case triangular, same everything same. ఇక్కడ ఓన్లీ ఇక్కడ కట్ దగ్గర మనకు క్రాస్ సెక్షన్ మారుతుంది. ఇఫ్ యూ సీ దట్ ట్రయాంగిల్ షేప్ వచ్చింది. ఇందాక రెక్టాంగులర్ బాక్స్ క్రియేట్ చేస్తే ఇక్కడ ట్రయాంగులర్ వచ్చింది. సేమ్ సెంటర్ ఎవ్రీథింగ్ సేమ్, ట్రయాంగులర్ బాక్స్ వస్తుంది. ఓకే, ఓకే, ఇన్ సిమిలర్ కేస్ సేమ్ ప్రాసెస్, ఎవ్రీథింగ్ సేమ్. అండ్ సిమిలర్ కేస్ ఇది rhombic, where it is, yeah, కాదు ఇది ఓకే. సి ఇది rhombic, ఇది కట్ చేసుకుంటే మీకు అర్థమైపోతుంది. ఓకే ఫైన్, rhombic దీని ఓకే, rhombic ఇది చేసి rhombic. చూడండి, రాంబిక్ వచ్చింది. ఇది కట్ ఇలా చేసుకున్నాం. ఇది సెమీ రాంబిక్ అంటే మన హాఫ్ రాంబిక్ ఇది. సో రైట్, ఫైన్, రాంబిక్ ఇది. ఓకే, సో ఇప్పుడు ఇది అయిపోయిన తర్వాత వాట్ యూ వాంట్ టు డూ, యూ వాంట్ టు క్రియేట్ బేస్ ప్లేట్. సో బేస్ ప్లేట్కి నేను ఏం చేస్తానంటే, స్కెచ్ అనేది ఒక ప్లేట్ తీసుకోండి, లైక్ గివింగ్ డైమెన్షన్స్ ఆఫ్ 75 to 80, 75 or whatever dimensions we have, some 50. ఓకే, ఒక whatever 10 mm or ఎంతో కొంత ఒక ప్లేట్ అనేది క్రియేట్ చేసుకోండి. ఓకే, వీటిని అసెంబుల్ చేయాలి. బిఫోర్ దట్ నేను ఏం చేస్తానంటే, సేవ్ చేసుకుని ఇప్పుడు సేవ్ చేయట్లేదు. నేను ఏం చేస్తానంటే, ఫస్ట్ ఆఫ్ ఆల్ ఫైల్, అసెంబ్లీ, ఓపెన్. అసెంబ్లీ చేసుకోవడానికి ముందర నేను ఏం చేస్తానంటే, వాటిని నేను కట్ చేసుకుంటాను. ఎలా చూడండి, ప్లేట్ 1 అసెంబ్లీ ఉంది కదా, ఫస్ట్ ప్లేట్ని దీంతో అంటే ఇప్పుడు నా ఉద్దేశం ఏంటంటే, ఈ టూల్ లోపల ఈ కటింగ్ అనేది ఆటోమేటిక్గా లోపల జరిగిపోయి ఉండాలి. సపోజ్ ఇది హైడ్ చేసుకుంటే, కటింగ్ అనేది ఆల్రెడీ నేను చేసుకున్నాను లోపల. ఇది మీకు హైడ్ చేస్తాను, సప్రెస్. యా, చూడండి, ఈ కటింగ్ అనేది నేను క్రియేట్ చేసుకున్నాను. ఎందుకంటే మనకి ఎప్పుడైనా సరే ఆన్సర్స్లో పర్ఫెక్ట్ రిజల్ట్స్ రావాలంటే ఈ కటింగ్ అనేది ఇంపార్టెంట్. ఈ కటింగ్ లోపల ఉండి మీరు అసెంబుల్ చేసుకున్నప్పుడు మాత్రమే మీకు ఈ అనాలిసిస్ అనేది రన్ అవుతుంది, లేకపోతే ఇంత పర్ఫెక్ట్ అనాలిసిస్ రన్ అవుతుంది. సో ఈ విధంగా రావడానికి నేను ఏం చేస్తాను చూడండి ఇప్పుడు. ఓకే, ఈ విధంగా రావడానికి నేను ఏం చేస్తాను చూడండి. ఫస్ట్ ఓకే, ఇందాక క్రియేట్ చేసుకున్న ఆబ్జెక్ట్ ఉంది కదా, ఆ ప్లేట్ ఓన్లీ ప్లేట్ మాత్రమే తీసుకోండి. ప్లేట్ అసెంబ్లీ అవసరం లేదు, ప్లేట్ 1. ఓకే, ఫస్ట్ ప్లేట్ని తీసుకోండి. ఓకే, దీని కటింగ్ ఏంటో ఏం లేదు చూడండి. ఓకే, ఇప్పుడు నేను ఏం చేస్తాను, ఇది ఇష్టం వచ్చిన బ్లేడ్, టూల్, రెక్టాంగులర్ అనుకో, ట్రయాంగిల్ అనుకో. ఫస్ట్ ఏం చేస్తానంటే, ఈ టూల్ని దీని మీద అసెంబుల్ చేసుకుంటాను. ఓకే, మేట్, సపోజ్ ఈ సెంటర్ ప్లేన్, ఈ సెంటర్ ప్లేన్కి. ఓకే, ఈ సెంటర్ ప్లేన్, ఈ సెంటర్ ప్లేన్కి. ఓకే, వీటితో పాటు ఓకే, సపోజ్ నా ఆబ్జెక్ట్ ఈ సెంటర్ నుంచి ఈ సెంటర్కి 0 కాదు, ఒక 1 mm గ్యాప్లో ఉండాలి.
లోపలికి వెళ్ళిపోయింది. ఓకే, ఒక 1 mm గ్యాప్లో నీకు టూల్ అనేది ఇన్సర్ట్ అయిపోయింది. చలో ఇప్పుడు ఇది చూస్తే నీకు రెండు, ఇది సపరేట్ ఆబ్జెక్ట్, ఇది సపరేట్ ఆబ్జెక్ట్, అంతేగాని ఇక్కడ కటింగ్ అనేది జరగలేదు. చూడండి, గమనిస్తే దీన్ని సపరేట్ చేస్తే యూ వోంట్ సీ ఎనీ కటింగ్ దేర్. ఓకే, సో వాట్ ఐమ్ గోయింగ్ టు డూ హియర్, నేను దీన్ని ఒక క్యావిటీ లాగా యూజ్ చేసుకుంటాను. ఫస్ట్ సెలెక్ట్ ద బాక్స్, ఓకే, ఎడిట్ కాంపోనెంట్, సేవ్, గివ్ నేమ్ సమ్ XYZ, నేను ఒక నేమ్ ఇచ్చేసాయి, నీకు ఏం గుర్తుంటే అది ఇచ్చేసాయి, నాకు అవసరం లేదు కాబట్టి నేను చేయట్లేదు. నౌ సెలెక్ట్ సారీ, go to the insert features, select cavity, in cavity select this one, apply, edit. సో ఇప్పుడు ఏంటి, ఇది ఓపెన్ చేస్తే నువ్వు సపరేట్ పార్ట్ విండోలో యూ విల్ హ్యావ్ దిస్ కట్, ఈ కట్ అనేది వచ్చేసింది. ఇప్పుడు నువ్వు ఇది ఏం చేంజ్ చేస్తావు అంటే ఫైల్, సేవ్ యాస్, ఓకే, ఈ పర్టికులర్ ప్లేట్కి నేమ్ ట్రయాంగులర్ క్యావిటీ ప్లేట్, నేను ఆల్రెడీ ఇచ్చాను మీకు. చూడండి, ట్రయాంగులర్ ప్లేట్ విత్ క్యావిటీ, రాంబిక్ ప్లేట్ విత్ క్యావిటీ, ఈ ఫైల్స్ అన్ని మీ దగ్గర ఉన్నాయి. అట్లానే కొన్నిటికి సేమ్ ఇచ్చాను నేమ్స్. ఓకే, ట్రయాంగులర్ క్యావిటీ ప్లేట్, ఓకే, దీన్ని సపరేట్గా ఒక నేమ్తో సేవ్ చేసుకున్నాం. ఈసారి క్లోజ్ చేసి, ఇది అవసరం లేదు మనకు అసెంబ్లీ, ఇది కూడా క్లోజ్ చేసి. ఇప్పుడు ఏం చేస్తావు, వ్యూ, అసెంబ్లీ, ఇందాక ట్రయాంగులర్ క్యావిటీ ప్లేట్ ఉంది కదా, ఇది ఓపెన్ చేయి. ఇది ఓపెన్ చేసిన తర్వాత మళ్ళీ ట్రయాంగులర్ కాంపోనెంట్ ఉంది కదా, ట్రయాంగులర్ మోడల్, అది తీసుకొచ్చి దాని లోపల అసెంబుల్ చేసి, దట్స్ ఇట్. అది మీకు కావాల్సిన అనాలిసిస్కి అసెంబుల్, రిక్వైర్డ్ అసెంబుల్. ఇలా చేస్తేనే రిజల్ట్స్ వస్తాయి. ఒకవేళ చేయకపోయినా వస్తే దట్ ఈస్ వెల్ అండ్ గుడ్, బట్ ఇలా చేస్తే నాకు పర్ఫెక్ట్ అనాలిసిస్ అనేది వస్తుంది, ఎందుకంటే పర్ఫెక్ట్ టూల్ అనేది మనకు ఇన్సెట్ అయిపోయి ఉంటుంది కాబట్టి. ఓకే, సో ఇది గుర్తుపెట్టుకోండి. అండ్ ఇది సేమ్ ఇందాకట్లాగా దీనికి ఎంత గ్యాప్ పెట్టావు, 1 mm. సో నీ ఇష్టం, అది ఒక గ్యాప్ ఎంత పెట్టుకుంటావు అనేది దాన్ని అర్థం పెట్టుకొని గ్యాప్లో అంత అడ్జస్ట్ అని చూసుకో. ఇది లోపలికి వచ్చింది, ఫ్లిప్ చేసి రైట్, చూడండి. ఓకే, ఇప్పుడు నువ్వు దీన్ని సప్రెస్ చేసినా కానీ విల్ బి హ్యావింగ్ కటింగ్ దేర్. ఓకే, అన్సప్రెస్. ఓకే, చలో ఈ ఫైల్ని సేవ్ యాజ్ ఇంటూ HTTP ఫైల్, నేమ్ ఇట్ ట్రయాంగులర్, సమ్ పార్ట్ని చేంజ్ చేసుకోండి. ఈ HTTP ఫైల్లో చేంజ్ ఇట్ టు ట్రయాంగులర్ cavity assemble or tool assemble, whatever it is. Okay, repeat same process for all 3 objects. Okay, ఫస్ట్ ఇది సేవ్ చేసుకోవాలి, ఇది సేవ్ చేసుకోండి, ఎందుకంటే మళ్ళీ యూజ్ అవ్వాలంటే ఆసమ్ ఈ కాంపోనెంట్స్ ఉన్నాయి, నాకు ఉన్నాయి ఆల్రెడీ ఇవన్నీ. ఓకే, ఇలానే మీరు చేసుకోండి. అండ్ నెక్స్ట్ స్టెప్లో కూడా సేవ్ చేసుకోండి. ఓకే, స్టెప్ ఫైల్ సేవ్ చేసుకుని 3 మోడల్స్కి నేను సేవ్ చేయట్లేదు, ఇప్పుడు క్లోజ్ ద విండో. సో ఇక్కడతోని సాలిడ్ వర్క్స్ ప్రాసెస్లో డిజైనింగ్ అనేది అయిపోయింది. ఆన్సర్స్ అనేది నెక్స్ట్ ఇప్పుడు చెప్తాను. నెక్స్ట్